안녕하세요. 소나무 명주신당의 명주라고 합니다. 네. 사람들이 네. 이렇게 삶을 살면서 올해는 어떻게 되지? 내년은 어떻게 되지? 그게 가장 좀 궁금할 것 같아요. 그래서 제가 오늘 지금 7월 달이지만 올해 좀 나 마무리 이제 뒤까지 해가지고 구분을 한번 보고 싶어서 구분을 한번 가져와 봤거든요. 일반 아이템으로. 사람 앞날도 모르겠구만. 나보고 나라 구분 한 번만 봐주세요, 선생님. 와, 올해 개묘년에 네. 마지막에 네. 이거 솔직하게 긴장된다. 구구는 보통 어떤 신령님이 좀 봐주세요? 나는 우리 주장인 할아버지. 음. 내 주장 할아버지. 할아버님. 내 몸주 장군님 말고 네네네네네. 주장 할아버지가 거진 구구는 얘기는 하시긴 하는데 네. 나도 원래 구구 보는 거 별로 안 좋아해. 네. 나라가 지금 경제가 이 꼴인데 그래도 저는 솔직히 그냥 막 얘기해 주셨으면 좋겠습니다. 자, 구분 한번 봐주세요. 네. 뭐가 자꾸 이렇게 슬픈 일이 많이 들어온대지? 슬픈 일이 들어와요. 그러면서 이렇게 탁탁탁 보여주는 게 몇 가지가 있었는데 네. 사고도 많이 들어오고 사고는 당연하겠죠 뭐 우리가 평상시에 근데 대형 사고라고 보면 될 것 같아요. 어떤 좀 대형 사고라고 여쭤봐도 될까요, 혹시? 물론 자연재해도 있어요. 네네. 처음에 내가 봤던 건 물이었어, 물. 물. 요번에도 물 때문에 난리 날 건가 봐. 이번 또 여름이 물 때문에 쉽지가 않군요. 자꾸 이 침수되는 것도 보이고. 네. 나 좀 무거워 이렇게 얘기하는 게. 왜요? 자꾸 이제 이 사람들이 뭔가 침수가 되고 막 이러면은 네네네. 막 집에 물이 잠기고 막 울고 불고 난리가 나잖아. 네네네. 그래서 지금 우리나라 경제도 지금 최악이란 말이야. 좀 안 좋긴 하죠, 사실. 근데 뭐 침수가 나는 것도 있고 그 다음에 자꾸 자살이 많이 들어올 거야. 진짜. 자꾸 이 경제 때문에 사람들이 자꾸 마음에 병이 생긴대. 그래서 안 좋은 생각까지 하는 거예요. 그리고 이 자연재해도 참 무서운 거잖아요. 네. 근데 막 산세태 막 우르르 무너지는 것도 보이고 네. 그리고 정말 뭐 불사고도 보이는데 네. 뭐 지금 뭐 비가 오니까 네. 불사고가 나면 꺼지니까 참 좋긴 한데 뭐가 자꾸 터져. 터진다는 게 뭐예요? 뭔가, 폭발 같은 거. 만약에 자동차가 그렇게 해서 자동차가 뭐 폭발을 한다든지 그리고 자꾸 이 하반기보다는 지금 현 위치를 보여주거든. 근데 정말 비가 많이 올 건가 봐. 비가 많이. 산도 이렇게 무너지는 게 네네. 그냥 딱 이게 아니고 와장창이야. 진짜. 막 사람도 뛰어다니는 것도 보이고 물로 인해서.
그게 지금 제일 안 좋게 보여요. 어, 지금 내 눈에는. 경제도 안 좋은데 진짜 그런 것까지 일어나면 더 안 좋긴 하겠네요. 진짜. 그러니까 슬프도다 딱 이러시거든. 아, 딱 그 우리가 말 많이 안 하죠. 어, 네. 슬프도다 딱 그러시면서 그런 모습만 보여주시니까 이제부터 좀 시작인가 봐. 사람들 조심해야 돼 진짜. 진짜. 이게 내가 그랬잖아. 뭐 구군도 구군이고 뭐 사람 뭐 사고도 많이 나고 대형 사고도 많이 나고. 네네네. 그리고 자연재해가 좀 많이 와요. 아이고, 재해가. 재해도 오고 또 바다는 왜? 바다가 좀 보이세요? 아 또 뭐 유출 사고가 있을 건가 봐. 무슨 사고요? 유출. 유출 사고. 왜 선박 큰 거 보면은 유출되면 다 길 막 이렇게 떠 있잖아. 네네네. 응. 아, 그런 게 좀 보이세요? 응. 참, 이게, 저는 그래도 좋은 얘기를 좀 듣고 싶어서 가져오긴 했는데, 근데 그거는 더 있을 거래. 어떤 거예요? 지금은 다 나몰라잖아요. 사람들이 뭔 사고가 나고 뭘 해도 네. 나몰라잖아. 네네네. 근데 이제는 그게 조금 사람들이 일심동체가 돼서 네. 도와주고 또 도와주고 서로가. 음, 왜냐면은 나라가 이 모양이니 네네네. 사람들이 합동을 하고 합친다 그러시거든. 네네네네. 합동을 하고 합친다 그러시니까 네네. 뭐 없는 사람들도 뭐 기부를 좀 많이 할 것이고 어... 그거는 좀 따뜻해. 어... 그건 좀 따뜻하게 들어와. 근데 재해 사고가 진짜 작년에도 물 날리기 때문에 되게 힘들어 했잖아요. 근데 올해는 그러면 더 그거보다도 더 심할 수도 있다는 그리고 지금 사람들이 마음의 병이 있다는 건 우울증이거든. 네. 거진 다 우울증을 갖고 있거든. 아, 그럴 수도 있죠. 네. 그리고 뭐 요새는 뭐 하도 뭐 병이 많더라고. 이 정신과 쪽으로 병이 많더라고. 그래갖고 나는 이제 그런 거 있으면 뭐 이렇게 상담 와라. 안 그러면은 병원을 좀 다녀라 이렇게 얘기를 하는데 네네네. 그게 나쁜 건 아니니까 치료를 할 수 있는 부분이니까. 근데 자꾸 그렇게 많이 들어오니까. 그런 점 좀 조심했으면 좋겠다는 말씀이시죠? 네. 혹시 그 저희가 항상 항상은 아니지만 뭐 매년마다 뭔가 뭐 코로나도 오고 무슨 뭐 이런 뭐 질병 같은 것도 오잖아요. 뭔가 좀 앞으로도 좀 그런 게 조금 오래 있을 수도 있을까요? 그러니까 이미 변이될 대로 다 변이가 됐어. 이제 사람이 내성이 생긴 거야. 하지만 내성이 생기기 시작하면서 또 다른 변이가 들어오겠지. 변이가 있다. 근데 그게 지금 당장은 딱 안 보여. 지금 당장은 아니고 어차피 이 코로나가 몇 년을 갖고 왔잖아. 네네네. 그러니까 현 상황에서는 뭐 별의별 변이가 많지 뭐. 근데 지금에서 또 뭐 이런 변이로 인해서 또 뭐 사람이 아프고 죽고 이거는 아니야. 그냥 슬프도다라고 하셨을 때는 이런 이제 구군이니까 자연재해 아니면 사고 대형 사고 뭐 물 침술 자살 이런 게 아마 올해 조금 많을 거예요. 뭐 재해로 그런 거는 어쩔 수 없지만 뭔가 경제로 이렇게 사람들이 조금 일단은 경제로 조금 사람들이 많이 안 좋게 생각하는 부분이 많아. 그러니까 저는 그게 너무 안타까워요. 이런 경제로 이렇게 사람들이 뭔가 좀 안 좋아지고 안 좋은 생각까지 한다는 자체가 좀 저도 그거 너무 마음이 아파. 알겠습니다. 마지막으로 선생님이 좀 뭐 빌면서 끝내볼까요? 지금 많이 힘들어요. 뭐 경제적인 것도 그렇고 전반적인 것도 만약에 재해나 오거나 막 이러면 다 힘들죠. 근데 거기에서도 빚은 안 잃었으면 좋겠거든요. 빚은 내가 꼭 갖고, 그러니까 그 빚이 아니에요. 네네네. 네네네. 그러니까 그런 거를 좀 잘 품고 가면은 네. 그래도 내가 너무 나쁘게 생각하지는 않을 것 같아요. 그러니까 뭐 저도 이제 뭐 기도하고 하니까 네네네. 좀 더 좋게 됐으면 하는 바람으로 저도 열심히 빌어보겠습니다. 여러분도 너무 나쁜 생각하지 마시고요. 화이팅이에요. 네.